দরকার নাই, আমি একবারে আইছি। হয় আপনে আইজ বিচার করি দিতা, আর নাইলে আমি আইজ অনো রইতাম, আমি আর বাড়িত যাইতাম না। ই বেটির জ্বালা আমি আর সহ্য করতাম পারছি না, যেমন কুকুরর ব্যবহার করে আমার লগে, ইটা সহ্য করা অসম্ভব অইগেছে। ও হুনো, ও হুনো, ও যা, এরে হুচি মারি দেও না, ভালো লাগে, মানে তুমি যখন যে কিতা কইবা চিন্তা কররায় নি, তো বিশ্বাস করো এটা, আমি আর কত করতাম, কত করতাম, এক হাপ্তার মাঝে হাপ্তা 7 দিন, তোর 9 দিন যে বিচার করা লাগে, তুমরা বিচার করতে করতে আমি একেবারে শেষ। বাবা রে, ও না, ও না, যাও, দিও। আমি কিতা ইটা শখে উঠিছি নি, শখে উঠিছি নি? আমি দুঃখে উঠিছি। বেটির বিচার অখান আইজ যতদিন তাই করিয়া দিতায় পাররায় না। আইজ দিবায়, কাইল দিবায় করিয়া যাইতরায়। অখান দেখিয়া দিতায় পাররায় না। আর অনো কইতে ফালাঙ্গো উঠিতাম, আর ফালাঙ্গো উঠি পাররাম না, অনো উঠবে। ও, এটা করিয়া দিমু রে বাবা। কোনদিন দিলাম না, কোথায়? কত যাইতাম তুমরার বিচার, বিচার করতে করতে একেবারে হেরান, দিমু, দিমু, বাবা, উঠি যাও, উঠি যাও, বিচার করিয়া দিমু, চাচা। ও, দিবায় নি বিচার করিয়া, চাচা? হ্যাঁ? বিচার করি দিবায় নি? তে তো আর অই গেছে। তে আর যাইতাম কি? তে আর চলো। ও, ওই, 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 এদি, এর কোন যাইতাম না। তুই এক কাম করিস, তুই আনিসরে গিয়া কইস, বুঝছস, একলা বিচার আচার অয়নি। আর বাসা যাইমু, বিয়ালে যাইমু, বেটা, মুগরিবর আগে যাইমু, যেলা লাগান যাইমু। তুই আনিসরে কইস, কইস, হে থাকতো মুগরিবর আগে, আর আমি যাইমু, বুঝছস? বাবা, যাও, যাও। ও চাচা, আমার ভাই ওই বলি, আনিস ভাই মানবো আনি। আল্লাহ, ফরমাদর মাঝে ফালাইছি। ও বাবা, কইস, কইস, আমি কইছি, কইস, চাকু ভাইয়ে কইস, যাই না, আইবা, যাও, যাও, যাও। আচ্ছা, আচ্ছা, তো ঠিক আছে। যাও, আচ্ছা, যাই। যাও, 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 চিন্তা করতে নি। নিজে পড়তো না, মুরব্বি অইয়া অত বড় বিপদি বনছি, বিপদি বনছি। হাপ্তা 7 দিন, তারা 9 দিন বিচার করা লাগে। আর ও সারা হাপ্তা খালি কুটর কাকা, কুটর কাকা, কত বিচার আচার করতায়। আর নিজেও বিচার না করলে আর করতো করগে। ও আমি যে আছে, ওগুলো লগে রাখি। ওকে তোরা দূর ফাট করাইয়া দে, কিতা করবায় নি, একলা কুনু বিচার আচার অয়নি। কিতা করবা, যাওয়া তো লাগবো, কথা দিলাইছি, হালা মরুগা রে। আর ইতা ও একবার জ্বালাইয়া শালি করলা, শালি করলা। যাইমু গি, আল্লাহ যেবা করে মুগরিবর আগে যাইমু গি আই। আনিস তো লইয়া। আল্লাহ, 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 ইটা খারাপ, ইটা খারাপ। দুই সিটা করছে, এখন এটা মারি তুই মনে তুমি এখন আমার জামাই রইছো নি? রইছো নি তুমি আমার জামাই এখন? আচ্ছা, রাখো, মুই বলতে আমার বাড়ি, তোরা বাড়ি, তোর মাথা ঠান্ডা কর, ডাক দে, তোরা এখন যাইতা পারে, এটা মেরে সাথে উঠে করিস না। যে বেটা বেটিরে রুয়াত পাঠায় বন্ধ, ই বেটার আবার কিতা ইয়ে করতাম, আজকে কাটি ফালাই দিমু। না রে, আজকে শেষ। এখান কথা, এখন তুই বুঝার চেষ্টা কর, তুই তো রাগ করিস না। তোর আমার এই পরিবারের মাঝে কর্তা, বুঝছো না নি? আমি যদি একবার যাবার হয়, আর ওদের বন্ধ হালুয়া লাগে থাকে, তো জমিটা নষ্ট হয়ে যাবে, হুকাই যাবে, এলাই করে কইছিলাম। তুমি প্রত্যেক দিন ওরকম ইয়ে করো, প্রত্যেক দিন আমার বন্ধ ফাটাই, এরপরে বাইলোর মাত মাতো। আমি আর এই করছি না, বলছি কি, মানুষ আসাইস না, মানুষের উড়াইস না, তোর আমার পারিবারিক ব্যাপার, ঘরের ভিতরে সমাধান করার চেষ্টা না, করি। আজকে আমি কাটলিতাম। আজকে আমার রাখছি না, আজকে আমার খালি রাখতে সংসার চলবো, কিন্তু খাইবে কিতাবে? দেখছো তো খাই, আমি লাগলে ভিক্ষা করি খাইবো, আজকে তোমার ও মাই গো মাই, দেখ রে, দেখ রে, আমার মারে তে তুই সুখ, তুই সুখে থাকতে পারবি, তুই রাস্তা দিয়ে লড়বা খাইবি। ডেইলি যেন ঘরর ডফকি বাজাও, তখন মানুষে হুনইন না নি? হুনইন না নি তখন মানুষে? ইয়া, ইয়া, ইতা কিতা কস? ডফকি কই বাজাইলাম গো? ডফকি তো আমি তোর একদিন বাজাইতাম পারি না। ডফকি বাজাইলে তো তোর তো ইতা দুইয়া চড় মারছি, তোর আগর ছুটে গিয়া। এর লাগি তুই রাগ করলি যদি। জামাই এত মার খাইলে তুই বেশ পাইবে যেন বুঝোস না রে। জামাই ফাড় তোলে সারা বেশ তার দুধ সারা মনে রইয়া গেছে। ইতা খামাইবার সময় যার গিয়া তোর। ও ফাটা ফাওর তলে নি? ইস, কত হাতা বালিশ ফাটলো, ফাড়িয়া গেল তোমার ও ফাটা ফাওর লাগি। আর তোমার ফাওর তলে পড়ি আমি বেহেস্তো যাইমু। আজকে তোমারে আমি মারতাম, তুমি বেহেস্তো যাইতায়। হুন, আল্লাহ দে, তুই না আমার এই মারিয়া আর বেহেস্তর আমার আর লোভ টাকা দেখাস না। আমার এখন বড় স্বপ্ন রইয়া গেছে, বুঝছো না নি? আমার আবো কত আশা উম্মেদ রইছে রে গো, তুই না আমারে মারিস না, আর এই লোভ হান্তা আমার দেখাস। তুই না কাম কর, আমার দুলা তোর গেছে, তোর বুঝে ফা করিস, আমার মাফ কর তুই। আর করতে না তুই তা? আর করতাম না বলতে, আমি তোর খানো ধরতাম নি, অত জামাই ইয়ে করছে, তোর মানে বুঝে না। আজকে ছাড়ি দিলাম, আবার যদি এরকম করো, তে দেখবায়। আচ্ছা, যা। না, আজকে তোমার দিনর মন্দ। তুমি কত খুশি বাঁচি গেছো। হইলাম গিয়া। 7 বছর মাথায় যে তুই আমারে বারে খুশ করে নিও, তাহলে ও বেশ পাই দিছ, তুই পাই দিছ উল্টা। আমারে আর বেশ করতে গিয়া। চল, বড় ভাই, তুই গিয়া ওই বাচ্চাতে খাইবো। আয়। আরে বন্ধু, ইনো কিতা করস? বন্ধু, বহুত টেনশন আছি বন্ধু। এ, টেনশন? কিওর টেনশন? কি হইছে? বন্ধু, লকডাউন সময় বাড়িত আইছি। 1 বছর তাই বাড়িত বাদ। বাক্কা কয়টা টেকা পিএফও জমাইল, কিন্তু কুনু লাইন পাইল না অ্যাপ্লাই করার। দুই পয়সা কুনতা পাইলতে পারতাম, তো মোটামুটি চলতে পারলাম অনে। দূর, পিএফওর লাগি চিন্তা করা লাগে নি। ইখানোর লাগি আমরার ফুবর গাঁওর যে হেলাল ভাই আছে, হেলাল ভাইর লগে যোগাযোগ করলেউ তোর সমস্যার সমাধান অইযিবো গিয়া। কোম্পানিয়ে যুদি তোরে ইউএএন নাম্বার না দেয় আর তোর যুদি আধার কার্ড থাকে, তে তুই খুব সহজে পিএফ অ্যাপ্লাই করতে পারবে। হাছানি বন্ধু, তে তো আর চিন্তা নাই। ও হেলাল ভাই নি? তে তার নাম্বার কুনটা রে বা ভাই? ও, তার নাম্বার তোর কাছে নাই নি? না। তার নাম্বার অইলো কি 9366785497, বুঝছত নি? আর এর বাদে মনে কর তোর যুদি কোম্পানি বন্ধ অই যায়, এর বাদে তুই পিএফ অ্যাপ্লাই করতে পারবে। ইটার লাগি হেলাল ভাইর লগে তুই যোগাযোগ করতে অইবো। হেলাল ভাইর মোবাইল নাম্বার অইলো গিয়া 9366785497। এই নাম্বারে হোয়াটসঅ্যাপও আছে। আচ্ছা বন্ধু, বুঝলাম, কিন্তু ডকুমেন্ট কিতা কিতা লাগবো কইলে না? ও খাস কিচ্ছু লাগে না, খালি তোর আধার কার্ড তুই হোয়াটসঅ্যাপে পাঠাইয়া দিলেই অইবো। এর বাদে মনো কর কোম্পানিয়ে তোর যে কেওয়াইসি এপ্রুভ করের না, ইটার লাগি তুই হেলাল ভাইর লগে যোগাযোগ করতে পারস। এই মোবাইল নাম্বারে হোয়াটসঅ্যাপ নাম্বার আছে, কল করলেও তো পাররে তুই, সমস্যা নাই। এর বাদে মনো কর তোর ডকুমেন্টো কুনু ধরনর কুনু সমস্যা আছে, ইটার লাগি তোর পিএফ অ্যাপ্লাই করতে পাররে না, এই সমস্যার লাগিয়াও কিন্তু তুই যোগাযোগ করতে পারস হেলাল ভাইর লগে। যোগাযোগ করলে তুই একটা সমাধান পাইবে। এর বাদে কোম্পানি এখন নতুন আর একটা আপডেট দিছে, এখন কোভিড-19র কারণে তুই ঘরো বইয়া বইয়া পিএফ অ্যাপ্লাই করতে পারবে, হিনো তোর যাওয়া লাগতো না তোর কোম্পানির। একবারে যে কুনু রাজ্যর অইলে অইবো, যেমন কেরাল, বেঙ্গালুর, মুম্বাই, পুনে, সব জাগাত অয়। আচ্ছা বন্ধু, হেলাল ভাই এখন কই? এনরে তো দেখা যায় না। হেলাল ভাই বর্তমানে বেঙ্গালুর অবস্থানরত। তার বাড়ি অইতে পারে ত্রিপুরার উত্তর ত্রিপুরা জেলাত, কিন্তু বেটাও বর্তমানে বেঙ্গালুর। ওহো। আর হুন, আর একটা বিষয় অইলো কিতা জানোস নি? যদি ই নমিনিত নাম না থাকে, তে তুমি ঘরো বইয়া চেক করতে পারতায় না, ইটার লাগিও কিন্তু হেলাল ভাইর লগে তুমি যোগাযোগ করতে পারো। এবং কোম্পানিয়ে নতুন আর একটা আপডেট দিছে, কইছে যে তুমার আধার কার্ডর লগে যদি ইউএএন অ্যাকাউন্ট যুক্ত না থাকে, তে এর বাদে তুমি ইপিএফ অ্যাপ্লাই করতে পারতায় নায়। তো ইটার লাগিও তুমি হেলাল ভাইর লগে যোগাযোগ করতে পারবায়, সরাসরি মোবাইল নাম্বারো ফোন করলেও পারবায়, আর নাইলে হোয়াটসঅ্যাপো যোগাযোগ করলেও পারবায়। তে তো আইজও আমার হেলাল ভাইর লগে যোগাযোগ করা লাগবো। অয়, অয়, হেলাল ভাইর লগে তুই আইজও যোগাযোগ কর, যোগাযোগ করলে একটা সমস্যার সমাধান পাইবে। ইপিএফর লাগি যে কুনু ধরনর সমস্যার লাগি, কইলাম না নি, এবারে ডকুমেন্টর প্রবলেম, তুমার কোম্পানির কুনু প্রবলেম, কেওয়াইসির প্রবলেম, মানে যে কুনু সমস্যার লাগিয়া হেলাল ভাইর লগে তুমি যোগাযোগ করতে পারো। মোবাইল নাম্বার অইলো গিয়া আবার, আবার। 9366785497। ই নাম্বারে হোয়াটসঅ্যাপও আছে, আর তুমি কল করলেও পারবায় সরাসরি। 9366785497। 97। মুখস্থ অই গেছে। অয়, অয়, অউ নাম্বারে। আর খালি তুমি নায়, আমরার অত্র এলাকার যারা আছইন, সবরে কইয়া দিও, কইও বুলে যোগাযোগ করার লাগি। ঘরাইয়া ঢুকায় না, ঘর থাকি বারো, ঘর থাকি বারো। আচ্ছা, দেখো, বারো। আর যাও, ঘরাইয়া ঢুকায় না। আমি তোরে আর কিলা বুঝাম, অখন আবার কিতা অইছে, এক তিনবার মারে তুই করবে। কইছে না, একটা মাত না, তুমি বলতেই পারো, যাও। আচ্ছা, আর কইছে না। দেখো, আর তুমি এই ঘর ঢুকায় না। আর বাদ দে, আর বন্ধু, আর আমি আর গোবা দিয়া। তো মারাই দেখা, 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 ঘর কি দেন না। মাফ করি দিছি মানে এই নায়। তুমি এই ঘরো হামাইতায়, খাটার থাকি মাফ করছি। এলে এই ঘরো হামাইবার লাগি মাফ করছি না। তুমি আজকে বাইরেও থাকো। চিনছো না। ও চাচা, আনি চাচা কানো গো? ও আনি চাচা। আরে। কানো বা? ও বেটা, ও বিটা কানো? সবাই ঘুরি আয়, আল্লাহ। চাচা রে বা, আমি তোমার কাছে গেলাম। এ, কিতা রে? সবাই বহুত আছে। এ? সবাই বহুত আছে। কুনবায়? সবাই ঘুরি আয়, বেটা, কিতা বেটা? ইস রে। আচ্ছা, কিতা রে বা, করাই নি, আমি তো লাগাল ভাই, আমি এই রে, তোমারে। ও ভাই। ইয়া আল্লাহ, ও তোমার বালা বালি ভর্তি যাবে, ভাই, মরিয়ে গিয়া। ইনো কিতা করো তুমি? এই, খেলা ও সারা তোমারে তো পাইবে। নে, নে, নে। ই কিতা রে বল না? গুলামর হুয়া মাছ, কেন করবা দেই কোনটা নানি? ফেউতা, তাহলে বলে আসলে আমি মারিতাম। কিতা অইছে? তো কত বড় তারা কিতা করতা এখন? আর কিতা অইছে না, স্যার? কিতা কইতাম তোমার তো এই ভাইয়া না, বাড়ি গিয়েছিলাম। শুনলাম হরি আদি বড়ি বাড়ায়। তুমি তাই এটা আসো, খুব শোকে আল্লাহ দিলে। ও বেটা, বাপ পারা দল্লা খান, পুরানা ডাইলগ বাদ দে। কিতা অইছে ওখান তো বুঝে যাবো। সিকাস কিতা লাগে, কিতা অইছে? কিতা রে বা চাচা? তুমি আমারে কইলায় আমি ব্যাপার তো ডায়লগ মারিয়ার, ইটা ডায়লগ না রে বা, ইটা গরিবর ভিতরে জুলুমর কথা, তুমি একটু মন দিয়া হুনো। ও যে বেটি কুতে আমার দাদি কুদাইলো কছে, আইনে জোর আজানোর বাদে আমার জনাজা পড়া লাগলো অনে রে বা। ও হো, তোরে কাটি দিতে পারবেন তোর বউ রে। এ, বেটি কু সুন্দর আছে তোর? ইস বা চাচা, কিতা কইতাম তোমার, বেটি তো সুন্দর আছে, বুঝছো না নি? আর কিছু পাইয়ার না, বেটি কু তো মাশাআল্লাহ সুন্দর পাইছিল। ব্যবহার চাচা কিতা কইতাম রে বউ তোমারে, বুঝছো না নি? আর না কথা লইয়া আমার না হইয়া কুদাইয়া মারি যায়। এ তো সমস্যা জ্বালাইছে। টেকা লাগি যিবো প্রায় 8 আর 16 হাজার টেকা লাগবো। ও মাই গো, এমন তো টেকা খান চলিতে পারে। ইতারে বাবা, বেটি লইয়া থাকতে অইলে বিয়া যখন করছে, এটুকু তো মোর তো 2-1.5 লাখ দিছো, এটুকু পারছো। আর এখন 16 হাজার দিতে পারো, তে ঠিক পারলে বেটি যাইবো, ইতা কিচ্ছু করার নাই। চাচা রে, মনে হয় তোরও দিন বুঝতে জমিন হুকাইয়া যার গিয়ে বেটি কুতারে কইলাম বলে দোকান গুছা মারিছো, খালু খাটো মারিলা। ও, ওটা লইয়া তে রাগ করলি, তাইলে খালি কিতা লাগি খালি ফাঁসি। বেটিরে দিয়া গুছা মারাই যায় বন্ধু, তোমারে কিতা করতো, সেদাই বুঝতো। ও বাবা রে, সংসার কিতা আমার একলা নি কও চাই, আমি কিতা তাইরে সারা কিতা আমি এর লাগি তো বাটিয়া দেবা, বেটাইন্তর কাম বেটাইন্তে করতা, বেটিন্তর কাম বেটিন্তে করতা। তুমি আচ্ছা, বাবা, শুনা, এখন এক কাম করো, ভাই, যে টেকা টুকা আমি আজ যা পারি দিমু, আল্লাহ যা পারি না, এখন তো 16 হাজার অইতো না, বেটিরে রুয়াত দিলাইছো না, এখন 20 হাজার লাগবো। ইস, বাবা, কিতা কইলা তোমার, আমার হাত ই পরিমাণ খালি, আমার 20 কইবার টেকা আগুন নাই, তবু আমি তোমার কাছে দিমু না নি। আমারও বিছানা দেখা দেওয়ার মানে উপায় নাই, আমি ঘরো ঠিকঠাক পারি না। না, পরিষ্কার মাত, 20 হাজার দিবাই নি। 20 হাজার টেকা তো আচ্ছা কইছো যখন, স্যার, দিলাই মরে বাবু, বুঝছো না নি, তুমি ও, আর আগে দিয়ে মাত তো লাগতো না, তুমি সুজা ঠাকুর বাড়ি গেছে যাও। গিয়া কই আনিছে পাঠাইছি। যে এটাকে লইয়া আইও। তাহলে তাই রেটে গেলে ইয়াইও বিচার, বেটি তাই তাই হাবু গোষ্ঠী তাও পাইলো, তাই তো কিতা? না, যাইতো না, অইলে তো আমার জুলুমর করে আমার সীমা হারাইলা আর বুঝছো না? জুলুম, হায় রে, হায়, জুলুমর দেখছো কিতা, দেখো না কিতা করে, তুমি যাও, ঠাকুর কাছে যাও। ঠাকুর বাড়ি যাইতাম। ও, গিয়া কইও। আর টেকা তুলা আমি কম বেশ করি, আমি যেলা পারি মিলে 2 দিনর ভিতরে আমি তোমার আতো হাজার পয়সা দিব, বুঝছো না? আমার বিচারটা ষোলো আনা করিয়া দেও, আর আমার বেটিন তো রবিতে না, কি যাত, কি যাত, বাবা রে, আমি বুঝাই আর। আচ্ছা, আমি যাই। আরে। রোগমরা বেটি বিয়া করলে যে মুটা, কিতা অইতো? আসলে আমার একদিন মারিলিব। যাক, দেখি। করি এখানে। বারো, বাড়ি থাকি বারো, ঘুরাই আইলায় না কিতার লাগি, হ্যাঁ? তুমি? কিতা খাইছেন, কিতা খাইছেন? কিতা খাইছি, আবার কইরায় নি? আমি তো খাওয়া বাদ দিলাইছি। আগে তো দিনো আটবার খাইতাম, এখন দিনো তিনবার খাই, মাত্র 3 চিলি। কাম নাই, কাজ নাই, খালি বেটিন্তরে মারা, হ্যাঁ? আর গাঞ্জা খানি সারাদিন। গামলা গামলা ভাত খাইয়া তুমি শেষ করো, তসলায় ধরের না, গাঞ্জা খাইয়া একবারে বেহুশ অইয়া। ওই, ওই, আমি খাইলে বে, আমার খাইয়ার বে, তোর বাড়িত গিয়া খাইয়ার নি বে? ওই, আমি না আনলে তুই কান থাকি রান্ধিয়া দিতে গামলা গামলা, আর তোর খাইয়ার নি বে? কিতা আরম্ভ করছো? মাথা গরম, মাতিও না, যাওগি বাইরে, নাইলে সাদাইলিমু কইলামু, যাওগি বাইরে, যাওগি। আরে, ইতা করো কি, ইতা করো কি তুমি? বাইরে যাওগি কইছি, বালায় বালায় যাওগি, নাইলে সাদাইলিমু। আচ্ছা, যাই, আমি আইমু পরে। যাইয়া। আবার আই পরে, ইতান বেরেন লাগে না। যাও, বাইরে যাও। আচ্ছা, আইমু পরে। ওকে, ওকে। ও, দেখি আনিস দাদা। ও, আনিস দাদা। ই খালি ওখান থাকি আয়। এই, এই, আইস, আইস, উবা, উবা, মুতা দে, আগে দে, না, ঘুরি যায়। উবা রে বাবা, ইস রে, আমি অর্ধেক মুতিছি বে, উবা বে। এই, এই, আসে, আসে, আসে। এই, উবা বে, উবা বে, আমি মুতাতে, আমি অর্ধেক মুতছি, উবা, উবা, উবা। কিতা অইছে? উবা ঘুরিয়া, উবা ঘুরিয়া। দূর হ মিয়া, রাখো তোমার মুতা, বিপদ করাত লাগাইছো তুমি, কইরা এখন উবা, উবা। আরে দাদা খারাপ পাই না রে বা, দাদা খারাপ পাই না রে বা, আমার ইমার্জেন্সি রে বা। ইস, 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 আমার মান সম্মান শেষ, আমার মান সম্মান শেষ, মুতিয়ে পড়াই দিছি। লুঙ্গি কি পরাইছে রে বা, দেখছি না রে বা, খারাপ পাই না আমারে। এই মরকি কিতা করো? ই জানি না রে বা। লুঙ্গি কি পরাইছি রে? এই, তোরা আর কোন ওবা ফারিয়া কিতা লাগাইলে আমারে? আরে বা, পুরা বিপদো পড়ি আইছি, কিতা বিপদ পড়াইছে? কই আর তুই উবাও। ও যে তুই ফারিয়া আইলে, আমার আগে দি, আস্তা ইবাদর পথ আছে নানি? কিতা লাগি বাজে পড়াই বলে, কিতা অইছে, কিতা ঘটনা কছাই? দাদা, আমি নু কাম এখান বেলাইছি। ও, টাকু ভাই যে তোমার লগে থাকইন নাই, তান নাতিনগু বাগে লইয়া আইছি। কিতা? ও তো টাকু ভাই নাতিনগু বাগে লইয়া আইছি। ও দাদা, দাদা, কিতা অইছে? তুই ইতা করছত কিতা রে? তুই যে কাম বাড়াইছস। কিতা অইছে? তোর তো ফাঁসি অইযিবো। ফাঁসির বাদে আবার মৃত্যুদণ্ড অইবো। এবার জ্বালানি অইবো। এবারে কবর দেওয়া অইবো। তোর কাম শেষ, বুঝছো? আমি এখন কিতা করতাম দাদা? আমি কিতা করতাম? কুনু লাইন নাই, তুই শেষ, তোর কাম শেষ। একটা লাইন ধরে দাদা। কান্দিস না। কিতা, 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 কিচ্ছু দিবে রে আমার গো। টেকা তুলা দিমু অইলে লাইন করি দিলা। না, না, টেকা 20 হাজার দিতে পারো নি? ভাই, পারমু রে, পারমু, চুরি করা লাগবে আর কি। তুই না, কালকে ভিতরে দিতে পারো। তে যাই দিয়ে দিব, আমি বিয়া দিলে তোরে। দিবা তো না নি? ও, দিলাইমু। আমি টেকা নিয়ে নিমু কালকে সকালে। দে, দে, টাকু ভাই, কুনু ব্যাপার না। 20 হাজার তখন দে, টাকু ভাই, আমি ইশারা, you, you, কষ্ট করলে। কোনো কইলা কত তা শাস্তি অইবো। ইতা কুন্তা অইতো না, টেকা 20 হাজার কিচ্ছু অইতো না, টেকা 20 হাজার আর কিচ্ছু অইতো না, যা, নিশ্চিন্তে যা, কান্দিস না, যা। 20 হাজার লইয়া বিয়া নাই। নাতিন কর যা। তা খারাপ পাইও না রে বা, তুমি উঠা তাহলে আমি আগে যাই। টেকা অইলে সব তো, ইতা বিচার, ওবাতেই হবা যায়। 3 হাজার যাইবো কি, মনে কর তোর মৃত্যুদণ্ড, 3 হাজার যাইবো কি ফাঁসিত, 3 হাজার জ্বালানিত, আর 3 হাজার কবরো। ওই যে নাকি আবার 12 হাজার, 12 হাজার টেকা তোর সব শেষ অইবো। তুমি না কইলা দাদা 20 হাজার, এমনে 12 হাজার নু, 12 হাজার অইছে, আর বাকি 8 হাজার কিতা অইতো? এই বাকি 8 হাজার আমি যেন মুদা হাজার লামছি আগে দিয়ে আইছো তার লাগি। পেশাব দেখা অত দামি নি তোমার কাছে? যা কি যা, লাতন ঘর। না, না, ঠিক আছে, আমি যা, বিপদ যা, যা। সকাল সকাল টেকা লই আইস, আমি সব পালন করি, যা, যা, আমি করে যাই। আমি আইমু সকালে। যা, যা। বেটিগু রাখিস না, আরো বড় বাড়ি। যা। কালকে লইয়া, লইয়া আইতাম তাই রে। লইয়া আইস না, যা। সব তো অইবো। আর পাইছে না জাগা, বাঘর গারো গাতো গিয়া আতরাই গেছে। এই, যাই থাক, চিন্তা করি যাই। গাছতলাত আইলাম, কইলাম বুলে, অনু বইমু তুলা আসানে, আসানে বইতায়। পাতা উতা লড়া বাদ দিলিছইন, লড়া বাদ দিলিছইন, কি আন্দাজর গরম। আরে বা, টাকু ভাই। করবু রে, করবু রে। ও, হলি, ইনো কিতা করো? আমি কি রে? ওই, তোমার বাড়ি থাকি আইলাম না, এখন গাছতলা তুমি মনে খারাপ হলো। ও, কিতা কথা যে কারেন্ট নাই গো, কিলা বইতা, কও, কিলা বইতা, অনো আইয়া বইছি। ও, চাও না, গাছর পাতা উতা সারা লড়া বাদ দিলিছইন। বুঝা যার না, আমার লগে দরবার করি বইছইন, জান জান, ও চাও, ও চাও, এক জোড়া বাতাস নাই। শেষ নি তোমার? তোমার আরো কিতা রইছে নি? মাত তো বাক্কা তোমার। ও বাজু তাও, ও বাজু তাও। কিতা করতে আমার খান্দো উঠি যায় না কিতা? কোন গো? মাত অইলো বিচার আর বিচার এক তুম্বুর জমছে। বিচার, বিচারর মাঝখানে মাতিস না। বিচার, বিচার করতে করতে একবারে বেআন্দাজ, বেআন্দাজ কিতা অইছে? কার বিচার? মাত অইলো আমি টেকা টুকা কিছু লইলিছি। আচ্ছা। বুঝছো না নি? কারণ বিচারো তো একটা পয়সা লাগে, টেকা 500, 1000 করি তো বায়না লইছি। তোরা লওয়া লাগে তো এই, বিচারো। এই তোরে একদিন না করছি না নি, মানুষের কাছে বিচার কইয়া পয়সা লইতে না, পয়সা লইতে না। ইতা অইলো কি, মনে করো যে জিতিবো তারে দিলাইলাম। দিলাইছে, কোন দিন কারে দিলাইলে? আমারে হিকাইতে লাগবো নি, তোর খাসলত আমার জানা নাই নি। আচ্ছা, তে, যে অইছে। তো ভাই আইলো তোমার কাছে। না, আমার গেছে তবাই আইছে না, ফাতাই আইছে। ফাতাই তো আমার গেছে গেছিল। ও, ফাতাই, ফাতাই, আমি নু ফাটাইয়া দিলাম। ও আচ্ছা, আচ্ছা, যাই হোক, তে। আমি ফাটাইয়া দিছি, কইছি গিয়া তোরে কইতো। এখন ই তবাই ফাতাই, ইতা কিতা করা যায়? তবাই আর ফাতাইয়ে দুইওগে খালি বউর মাইর খাইছে। ফাতাই জানো, হিরিবার লাগি গেছে নি দরবার। ও, ইটা তো বড় বেতালা, 11 দাদি কোথায়? আল্লাহ, এক ফরমাদর মাঝে ফালাইছইন কও, ইতার বিচার করতে করতে আমি শেষ, আমি শেষ, চুল দাড়ি সারা পাকিয়া আছে। আচ্ছা, ইলা কোনো লাইন নাই নি, মনে করো, তবাইর বউগু সুন্দর আছে, ইলা কোনো লাইন নাই নি, মনে করো, আমারে গোসাই ইলা তারে, ইলা কোনো লাইন, মনে করো আর ই, তো কিতা কয় জানি, হিল্লা ও, দেখতে নি, ও দেখতে নি, খাসলত গেছে না, না নি? বুড়া অইতরে না ভূত অইতরে? না, মানে, তো যে করো, ফইল নিজর ঘরো আনিলাম, মনে করো, ই ঝামেলা নাই, বেটারে কুদানি কাদানি ইতা থাকি। নিজে রাখিলাম, নিজর ঘরো আইল, নিজে সমালিলাম, আরে বেটা বাঁচিল, অখানর লাগি কইছি, দেখো। আচ্ছা, যাক, তুমি যখন রাগ করিলে বাদ দেও ইতা। আচ্ছা, কিতা করা যায় এখন? ওই, করতায় খান কিতা, করতায় কিতা, খাবারে আছে, আমারও জানো ধরিয়া আছে, বিচার করতে করতে হাপ্তায় 7 দিন, তারা 9 দিন বিচার করা লাগে। ও, সারা দরবারি অই লাগি, ও ফাতাই আর তবাই দুইওগু। বেটিন্তর লগে ধ্যান দরবার লাগে না নি, কার লাগে না, কও চাই বাসনে বাসনে অত লাগে, আমরা অত বেটিন লইয়া খাইলাম না নি, আর ও যে তুই তোর চকুর সামনে দেখছাই, আমি কম বেটিন বিয়া করলাম নি, বিয়া করতে করতে নয় খান করিয়া আনলাম, নয় খান করলাম, এর বাদেও তো আমরার ইলা ধ্যান দরবার অইছে না, তারা যেতা করইন, আমার একবার ইলা গুছা উঠে জানে কয়, আইজা লইয়া গিয়া দুইওগুরে দবো করিলিতাম। ও তো, তার লাগিও তুমারে আমি কইয়া। ও এগু আমারে গোসাইল, তার দরবার দিয়ান শেষ, বেজাল শেষ। তবাইর এগু গুদলাইলে আমারে, ফাতাইর এগু তার তার থাকো। তবাইর এগু আমার খাটে, পছন্দ অয়, সুন্দর, মাশাআল্লাহ সুন্দর। তো ফিরিয়া ফিরিয়া মাত তোর শরম করে না নি? ও যে বুড়া কালো যে, ও যে ওটা মাত মাতিস, তুই বিচারি মানু, তোরে আমার লগে রাখি রাখি তোরে এক সুরে তোর বিচারি বানাইলিছি না নি? বানাইলিছি না নি? মানে তো বিচারি কইতরা না নি? আচ্ছা, সবচেয়ে গুরুত্বপূর্ণ আরো মাতে ঘুরে গেছে। কিতা? ও যেন মখলিস যে, মখলিসর হুয়া লেস। হে ফুড়ি এগু বাগাই আনলিছে। এখন বিয়ার উপযুক্ত ফুয়া তো। আনিলিছে, বাড়িত মনে অয় মানছইন না। ইতে ভালোবাসা টালোবাসা অইবো। তে আর ভালোবাসা তো আর কুন্তা মানে না, লইয়া আইছে। এখন অখান কিলা কিতা করিয়া দেওয়া যায়? আমি কই থাকক, ঠাকু ভাই যখন আছইন, পরগনার মুরব্বি, আমিও তো আছি, দেখিয়া দিমু। সঠিক জিনিসটা দেখিয়া দিমু। হয়তো দূরে দাঁড়া, তোরে মারিয়া তো উবা উবা করিয়া তারা অখান ঠিক করি শেষ করিলে অখান বিয়া। কিতা কও? ওই, কিতা করবায়? কিতা করবায়? ইখান তো এক সায় সমাধান করিয়া দেওয়া লাগবো। ইতা মাতিয়া লাভ নাই, ইতা উঠোন তুই বয়সর ফুয়াইন। ইতা অলাখান কাম বলাইলাইন, বলাইলাইন, কিতা করবায়? আর সারার বাদে মাত অইছে, আমিও থুড়া চিন্তাত আছি রে ভাই। কাইল আমার নাতিনগু কইলো যাইতো তাইর ফুফুর বাড়ি, ফুফুর বাড়ি কইয়া গেল, গিয়া আবো পর্যন্ত টেলিফোনও নাই, কুন্তা নাই, কানো গেল, কিতা করলো, আল্লাহ মাবুদে জানইন। আমিও থুড়া চিন্তাত আছি, গেল নি গিয়া ফসলো নি, বড় চিন্তাত আছি, কিতা করলো, কিতা না। আর আইজো বেইল ফারো অইয়া আইলো, আইবার অইলে তো আইজ তো আইলো বিয়ানে। আইবো, আইবো, চিন্তা করো না। আচ্ছা, তার বাজু কিতা করা যায়, লাইসর বাজু? কিতা করতা এখন? কি তোর গেছে আইসলো নি? আইসলো, আইয়া চাইছে, এখন তুমারে তো সম্মান দিছে, খুব সম্মান দিছে। কইছে, তুমি যেন কও, তার দুনিয়ায় আবার, তুমার জবান বুঝিন এক, এক। ওই, না, ইতা ঠিক আছে, ঠাকুয়ে জবান দিলে, কারে কুনদিন কিতা কথা দিলাম আর করলাম না, কও চাই। হে? হে কইতো কিতা, তুই দেখলে না নি? ওই, ইখান ঠিক আছে, তুমি জবানর লাগি পাক্কা। এখন তারে আমি কথা দিলাম, তার বিয়া ইখান করিয়া দেওয়াইয়া তুমি। আচ্ছা, তেরা কিতা করবে? ওই, হে তো অনেক ভরসা করিয়া আইছে। ভরসা না, এখন তুমি কথা দেও, তে আমি আগুয়াইতাম। ফিরিয়া মাতে আমার কথার উপরে আরেক মাত রইল নি। আমি যদি কইলাম বুলে, দিমু এক লাইন বাগা করিয়া, মুদরসার মিয়া সাব আছইন না নি, আনিয়া বিয়া পড়াইলিমু, কুন হালায় কিতা করতো রে? ও না, তে তুমার জবান আমি ওই। পাক্কা, পাক্কা। সারা জীবন বিচার আচার করি করি গেল, পরগনার মুরব্বি কিতা মানে এমনে বানাইছইন নি? ও আচ্ছা, বুঝছি। তে, তাহলে এক চক্কর ফাতাইর বাড়ি আর তবাইর বাড়ি যাইমু কি দুইজন? আর তার বাদে আমি কালকে রেডি করতে হবে, বিয়া দিলাইবা না কিতা? কথা তোর কথাও। যখন দিলাইছি। কিতা করতে সারা আটাই নিতে নি, সারা আটাই নিতে, চলো ফাতাইর বাড়ি যাই। না, কি নি, এখন যাচ্ছে কি নি? না, তারা তোমার অন্য কইতাম আইতা। আমার অন্য আইও, কে ইতা যাওয়া উয়া পারতাম না, এখন বিচার তারার, আমরা যাইতাম কি? আমরা যাইতাম কি? তা তারা কইবো না আইতা, ও না, আইতা, ও, আউক্কা, আউক্কা, কত মানুষ বিচার করি আর আমার গরু, আর তারা টুকুন, ওই যে হাপ্তা 7 দিন, 9 দিন বিচার করা লাগে। কত যাইতায়? আচ্ছা, ঠিক আছে, আমি যাইতে, তারা কইবো তোমার না আইতা বিয়ানে, আমি যাইমু কি? আমি লগে আইমু আর। আচ্ছা, আইস। আইস, হুন, আরেক কথা কই, হুন, বয়স তোর আর নি না যার, তুই খাসলত ঠিক করিলা, বুঝছত নি? খাসলত ঠিক করিলা। বুড়া কালো আর মাইর খাইস না, বুঝছত নি? মানে কিতা কইবা, গাউর মানে, এখন যদি তোরে আমি ফটো ফালাইয়া লাঠি দি দুই চাইরটা দি দেই। না, আমি অখান হুনছি, বয়স অইলে মানুষর শরীর বয়স অয়, মন বয়স অয় না, মনো ভালোবাসা প্রচুর জমাইল রয়। এই, আয়। এই ভালোবাসা কিতা রে? এই তোর আর ভালোবাসা কিতা রে? হ্যাঁ? বয়স শেষে গেছে, আইডিয়া আছে। ও যদি এখন ফটো বিছলা খাইয়া পড়স, তুই আর উঠতে পারবে নি? চিন্তা করতে। আল্লাহ, কত গরমও ফালাইছে না, তুই চালাতে পারবে। পানি দিয়া দম দাঁড় গিয়া। আরে ও, আরে বেটা রে, ও ভাই, আছে, এলো খালি আনতে। বইবার, বইবার, এখানো যে বইতাম। ও রে বা। দেখো জানি বা সোনা, আশা সাতটা ভাঙ্গা ঘুরা ঘুরা। আইছো নি তুমি? আমি ওখানে তো বন্দো লইয়া যাইতে আছলাম, পানি যে রইদ উঠছে আজকে। আমি বাস আইতে আইতে এক গুটা রুইয়া আমি ও বন্দো করে উঠি আই, আমি কিতা সাথে ধরে রাখি আর নি। ধরো। পানি দিলে হে দন যার গিয়া। আর কিতা তো আনছো? একটু ইয়ে করিলাও, জিরাইলাও, জিরাইয়া খাইলিবায়। জিরাইয়া খাইবার সময় আছে নি, কছাই বন জমিন হুকাইয়া যাইবো যে না। আচ্ছা, ছাতা গুতা খাই তো কইলাম, তোরা সিলাই করিয়া দিতো, যে মেঘর ফুটা আবার বাদে আমার ছাতা উপরে পড়া লাগে, মাথাত পড়ি যায়। আমি ছাতা গুলো পয়সা করি আর তো না, কিছু বুঝোস না রে তুই। সব অইবো। এক কাম করো, তুমি পানি খাইয়া করো, আমি তুমার লাগি ভাত বাড়িয়ার। আও। আর গরমও যে পড়ছে, কিতা পানি খাইলাম, পানি খাইয়া আর তৃষ্ণা মিটিতাম না, ওদের কুয়া হুকাই গেছে রা। পেটো ভুকে একটা দমদার ভাত, তারপরে কইলো তো লইলো। গলা দেখি জাম জাম করে। ঘরে কিতা দিছ তে? ও মাই, আমার গলা দেখি। জাম জাম। ও নেওয়া, নেওয়া রে। ও নেওয়া। ও নেওয়া। কিতা অইছে? কিতা অইছে তুমার? আর কিতা অইছে? আর কিতা পানি খাওয়াইলে গো? কিতা পানি খাওয়াইলে? কিতা পানি খাওয়াইলাম আমি তুমারে? আমার গলার কিতা বান বান করের গো। আস্তা করি তুমার কিতা অইলো? পানি খাইলায় তুমি? আমারে কিতা পানি খাওয়াইছো? আমিও তো বলি, আমি মনে অয় আর বাঁচতাম না রে নেওয়া। আমি শেষ সময় পৌঁছি গেছি গিয়া। তবে তোরে একটা কথা কই, আমি অভাবর তাড়নায় পড়িয়া ঘরর সোনা গয়না যা আছিল সব আমি বেচিলাইছি। আর তুই না মারফে দাবি দাওয়া খান্তা রাখিস না। বহুত দুঃখ কষ্ট দিছি, হয়তো করে দিব না অজান্তে তোরে অনেক আঘাত দিছি। তুমি ইতা কিতা কও? ইতা মাত মাতিও না তুমি অখন। আমি তুমারে মাফ করছি, যাও, আমি তুমার মরা মানতে পারতাম না। তুমি ইতা কিতা কও? আমি জানি না বা, তুমি আমারে মাফ করার উপায় নাই, কিচ্ছু করার নাই। আমি সব বুঝিলাইছি, আমারে কে কিতা করছে, আমি সব ভালা বুঝি। এই পানি সেই পানি নায় রে নেওয়া। আইজ আমরা সংসারর মধ্যে আমি তুমার কাছে অনেক ঋণী আছি। আমার তুমি ইতা মাত মাতিও না। নেওয়ারে কইয়ার, আর একটা কথা কইতাম আমি ভুলি গেছি গিয়া। তুমার ভাইয়ে বিদেশ থাকি আমারে 2 লাখ টেকা দিছিল, টেকাটা আমি ব্যাংকে খরচি দিছি, আমি তুমারে কইতাম পারছি না। এখন আর গোপন রাখার সময় নাই নেওয়া, সব কথা আমার কইতে লাগের। এমন একটা পরিস্থিতি আমারে বাধ্য করাইছে। তুমি ইতা কথা বাদ দেও, আমি ইতা সব ভুলি গেছি। তুমি বাদ দেও, তুমি ইতা মাত মাতিও না। আর একটা কথা নেওয়ারে কই, আসলে আমি নানি আবুলর মারে খুব ভালা পাইতাম। আবুলর মা আমার একজন খুব পুরানা প্রেমিকা আছলা। আমি প্রত্যেকটা রাইত তার বাড়িত দেখা করতাম। আমি সব জানি তো, আমি সব জানি। আমি প্রতিশোধ লওয়ার লাগিয়া তুমারে আজকে পানির লগে বিষ খাওয়াইছি। বিষ খাওয়ানির লাগিয়া পারলে তুমিও আমারে মাফ করি দিও। ওই, ওই, মাফ তো আমি করতাম। হুন, আসলে আমি বিষ খাইছি না। আমি ঘরো যে ফুকর ওষুধ রাখছিলাম আনিয়া, ই ওষুধ ছড়াইয়া আমি সুটা রাখছি। অউ দেখ, জগর উপরে সুটার গুড়া গাড়া লাগাইল রইছে। তুই না আমারে বিষ করিয়া ঠিকউ খাবাইছত, কিন্তু আসলে আমি বিষ খাইছি না, বুঝছত নি? আমি তোরে পরীক্ষা করলাম, বিষয়টা বুঝলাম যে তুই আমারে কতটুক ভালা পাস। আমি জানতাম তুই ইলা একটা কাম আমার উপরে করবে। কিতা? তুমি বিষ খাইছো না নি? আর কিতা কইস না তুই? সব বুঝাইছি রে বেটি, সব বুঝাইছি। তুই যে আমার ইলা একটা পরিণতি দেখাইলি একদিন, আমি কেন আগেও জানতাম। তুই আমার ঘর তনে অখন বারইয়া যা, তোর খাতা বাড়ি যা আছে সব লইয়া যা, তোর লাখান কুলাঙ্গার বেটি আমার ঘরো আর রাখা যায় না। আমি অখন বারইয়া যাইমু গাঁওর মুরব্বি আনিস মিয়া, ঠাকু ভাই হানু আছইন, তান তান লগে দেখা করি তোর বিহিত একটা ব্যবস্থা আমি অখন করতে লাগবো। কত বড় মির্জাফর, কত বড় নিমকহারাম। চিন্তা করতে আরে, তাই আমারে বিষ খাবার। বাইক করে আমি ইটার একটা লাইন করা লাগবো, দুই ফিট গরম করা লাগবো। কি আমারে গাঞ্জা খাইতে নিষেধ? আমি তো আর অন্য কিচ্ছু খাইয়ার না, বেশ কিচ্ছু খাইয়ার না, গাঞ্জা পুরা খাইয়ার। এর খাইতেও নিষেধ। ইগুরে ফিট গরম করা লাগবো। ওই, কানো বে, কানো? ইনো কুত্তা ইগু উঠনো দেখছ না নি আনা বালিশে? ইগু অত সময় থাকি ঘুমানো, বালিশ নাই, কিচ্ছু নাই। কিতা খরচ করো বইয়া? আইজ পেট গরম করতাম, না করলে অইতো না। আও। মারো কি, মারো কি, মারো কি? কিতা করতাম? কিতা করো? কিতা করতাম? কুত্তা ইগু কোন সময় থাকি ঘুমো? ইগু দেখছো না নি? দেখছো না নি? মারো কিতা? মারো কিতা? ইগু কুনু খায় কুছ কিচ্ছু নাই, খালি বাড়িত খাওয়া আর ঘুমানি। আর কিচ্ছু তুকাইয়া কাম নাই। তুমি একটা করি কিতা আমারে মারা শুরু করলা? কিতা বুঝিয়া তুমি আমারে মারা শুরু করলা হে? আনা বুঝিয়া মারছি নি, আনা বুঝিয়া মারছি নি? কুত্তা ইগু আস্তা দিন থাকি আনা বালিশে উঠনো। ইগু দেখছো না, না নি, আনা বুঝিয়া মারি দিছি। মারার কুনু তাল তুমি পাও না, না নি? খালি একটা তুকাও আর কি। কুত্তারে আমি জীবনেও হুনছি না মানষে বালিশ দিয়া ঘুম পাতাইতে। তুমার কুত্তারে বালিশ দিতা ওরে আইজ তুমি আমারে মারতা, আমি যাইমুগি বাড়িত থাকি। যা, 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 যা। আমি অখন ঠাকুভাই আর আনিস মিয়ার কাছে বিচার দিমু। যা, যা, দেখি বিচার, দেখি, বিচার দিয়া দে, তার মানে কথা। এই আনিস, আনিস আরম্ভ কর রে। আর হিগু আনো, লেজ না কিগু যে হিগু আনো। ও আর, আর, তুরা বাদে, আমি কইলাম তো তুরা বাদে, এরা শেষ অই যাক। বিচার সবাই আলাদা, তোমার মাথা খারাপ অই যাবে। এগুলো শেষ হোক, খেলা দেয়। আচ্ছা, তা আরম্ভ কর, আরম্ভ কর। আচ্ছা, তো ভাই মিয়ারে কইয়ার, তুমার কিতা দুখ কইলাও, আরম্ভ করো। আমি আর কিতা কইতাম, ইতা আগর তো সারা ঘটনা জানো। আমি দাফে দাফে সবরে আমি খবরটা কইছি, জানাইছি। আর এখন অইদ্য আমার দেখো বউয়ে কিতা করছে জানো নি? ওদিন আমি বন্দো গেছি, সাধারণে রুয়ার মাত লইয়া দরবার করিয়া দুইজনে খুব মানে কুদাকুদি অইছে। আমি আনিস চাচারেও আমি এই জিনিসটা জানাইছি। আর ওদিন আমার বিয়ানে আমার বউয়ে জগর মাঝে বিষ গুলিয়া আর আমারে বিষটা খাওয়াই দিছে, বুঝছো নি? আমি বিষ খাইয়া কিন্তু মারি লুটপাট করে খাইয়া, লুটপাট খাইয়া। তাই এমন কথা কর না যে মনে করো বিষটা তাই খাওয়াইছে। আসলে সারা চক্রান্ত করি আমার জীবনটা মানে ধ্বংস করে দিছে। ও বলতো আমি বুঝতে পারি যে বিষটা খাওয়াইছে, ওখানে আমার কি দেখিয়া দিতা। আমি কারে লইয়া সংসার করি। এ কিতা কস বেটা? বিষ খাইয়া তুই আবার জিতা আছত নি? ই কিতা কয় বে আনিস? ইগুর পেট কিতা লুয়া নি না কিতা? বিষ খাইয়া তুই কিলা জিতা থাকলে বেটা? আমি জানতাম ঠাকু ভাই, তুমি বিষর কথা হুনিয়া খুব আসলে অবাকও লাগছো। আমি যে বেটি লইয়া আমি সংসার করিয়ার, যে বেটি আমার দাদি কুদায়, কথা লগে লগে আমারে মারধর করে, কওছা, ই বেটি বিষ খাওয়াইতে আমার অস্বাভাবিক কিচ্ছু না ঠাকু ভাই। আসলে আমি বিষর বোতলটা হরাইয়া রাখিয়া, আমি এক মানে সুটার বোতলও রাখছিলাম, মানে বিষ ভাবিয়া তাই যাতে আমারে খাবাই না। আমি পরীক্ষাটা করতাম করি, আমি আজ এই অভিনয় করতে লাগছে। এখন আপনারা কইন আমি বেটি লইয়া আমি কিলা সংসার করতাম, যে বেটি আমারে ফাড়া ফাড়া আমার দাদি কুদায়। কান্দিস না, কান্দিস না। ও আচ্ছা, আমরা তো আছি না নি। হে কিতা রে, ও দেখো গুয়া খাবার। মানু মরি গেছে বিষ খাইয়া, হে তার গুয়া খাবার লইয়া আছে। বুঝছি, বুঝছি। তোমার বউরে দেখাও। কিতা গো? যে হাছা বিষ খাওয়াইছে নি? আনিস ভাইরে কিতা কইতাম? তুমার তো সব কিছু আর জানা। আর নতুন করি আর কিতা কইতাম তুমারে? ওই, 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 তুমি যাও রে হাছা। এই বেটা, বউ কিতা বুঝে মারস, হ্যাঁ? বউ কিতা বুঝে মারস? ঠাকু ভাই, এগুলো খানদান, বংশ, বুনিয়াদ, লত, ডিম, এন্ডা, গেন্ডা, গুলি বাদ, সব গুলি বাদ। ইটা শয়তান, শয়তান। বেটি খাওয়াই দেও না, খাওয়াই দে, খাওয়াই দে, নেওড়া বহুত ধরনের আছইন, বহুত ধরনের নেওড়া আছইন। হ্যাঁ? কবির খানর। এই, বুঝাইলাম না, সুর দেখি বদলাই দিলে। সুর বদলাই দিলে দেখি। ইনো সুর বদলাই দিলাম কিতা? সুর বদলাই দিলাম কিতা? বেটি মারে কিতা বুঝিয়া, হ্যাঁ? ও দেখো রে বা ঠাকু ভাই, চাচারে কইয়ার, আনিস চাচা ওই যে আমার মাথাতে মাতিত্রা, আর তাই কিরা কিরকিরা মুসকি মুসকি আসের কও চাই। হে, হে, আচ্ছা, আচ্ছা, তুই নে বিচার পাইছত কিতা হাতত করতে, তোরে কিতা করছে, হাতত বদলাইছে, তোর হাতত দেখা যায় না নি, দিদি মনু ধরিও বিচার, বিচারর মাঝখানো, এখন দেখা যায় তোর বিচার করা লাগবো, চিন্তা করতে রায়নি, হাতত ঠিক করে দিলা, পয়সা লাগে না হাতত ঠিক করতে। আচ্ছা মিয়া, ফাতাই মিয়া রে ভাই, তোমার লাগি কিতা কথা, কিতা সমস্যা? আমার তো এমন কোনো সমস্যা নাই, আমিও খালি দেখা যায় তুরা গাঞ্জা একজরা খাই, আর তো কিচ্ছু নাই। নিজর বাড়িত যদি ইগনান খাইয়া যাইতাম পারি না, তে কানো গিয়া খাইতাম, কইন চাই? না, গাঞ্জা একদিন খাইয়া নিজর বাড়িত যাইতো পারে না, ই বেটি রাখে কিতা করতো? ইটা খেদা খেদা, গাঞ্জা একদিন খাইয়া নিজর বাড়িত শান্তি যাইতো পারে না। বুঝবাইলাম না। ও ভাইও মাতস, ও ভাইও মাতস কি? না, ইলা মনে করো, ই যে বেটি যে মুখো দেখতে মায়া আল্লায় দিছইন না, সুন্দর নায়, সুন্দর আল্লায় দিছইন না, চেহারা কোনো সুন্দর নাই। এই, এই, বিচার কিতা সুন্দর দেখিয়া করতে নি? বিচার সুন্দর দেখিয়া করতে নি? আজ বিচার হিকাই দিমু, ও বাবা, কি করে দুয়ার করে দিলাইমু। চিন্তা করতে আইনি। ও, এটা হতাই। গাঞ্জা খাইতে কি বেটা? তুই গাঞ্জা খাইতে কি? ইটা ভালা জিনিস নি বেটা। ভালা কুনটা খা, খাইয়া মর। ও যে বুকু ভর খাইয়া করো, জ্ঞান তো পারো, তা ভালা নি। হাপ্তায় 7 দিন, 9 দিন বিচার করা লাগে তারা। চাচা, হুনইন। ও সব সময় সময় ব্যাঙ ভাতও খাইয়া আইয়া ঘরো দিয়ান দরবার করইন। আর হান্ডি হান্ডি ভাত খাইলাইন। আমি রান্ধিয়া থুইয়া যাই যে কই খাইমু আইয়া পরে। আইয়া একটাও পাই না ঘরর মধ্যে ভাত একটু খাইতাম যে। আর আজকে কিতা করছইন? কুত্তা কইয়া হুতিছে। আর কইরা কিতা ওটা বালিশ দিছে না কুত্তারে দেখিয়া আমারে ফিটিয়া আইজ একবারে যা অবস্থা করছইন, কিতা কইতাম আর। হ্যাঁ? জীবে প্রেম করে যেই জন, সেই জন সেবিছে ঈশ্বর। তুমি কুত্তা ওরে বাড়াইছিলে না, তুমি তো জীবরে প্রেম করো না, মানুষরে কিতা প্রেম করবা, হ্যাঁ? ই কিতা কয়? কুত্তারে বালিশ দিত কিবে? হ্যাঁ? ই খালি করে বিচার লইয়া আইয়া আরে বিপদি বললাম, তে তুমি বিচার করো, করো, আমি যাই কি? যাই, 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 যাই। না, আমি যাই কি? তুমি বিচার করো, বিচারির ঘরর বিচারি, কুত্তারে বুলে বালিশ দিত, মানে বালিশ পাইতো না, ঘুমাইতা, চিন্তা করতে নি। কি বেটা গাঞ্জা খাইয়া আইছে, আইয়া ভাত খাবো, বলান, বলান, হাছা তো বেটি বাঁচিব তো, বাঁচিত না নিজে। তাই বেটির তো কত লালা আছে। হকলতা পাতাই রইস না খালি আন্দাজি। আমার এরকম বিচার আনতে তো আটকাই শুধু না, আমার বিচার করতে দিস। ন্যায় তো বিচার করবা ঠাকু ভাই, জিন্দেগি গেছে কি বিচার করি, ন্যায় তো ন্যায় বিচার করিয়া। পরগনার মুরব্বী কিতা মানে এমনি বানাইছইন নি? চিন্তা করতে নি। চুপচাপ গাড়ি দেও। না, আমি ওখানে কই, পয়সায় কথা কই, পয়সায়। মনে করো। কিতা পয়সায়? এই, এই তোমরা এগুলো পয়সা কত দিছো? হাজার টা কইয়া লইলে ও বিচার, তোমরা বিচার, তোমরা করবা, আমি যাইমু গি। না, এই পয়সা নাই। আচ্ছা, তুই হইছে, আচ্ছা, আমি মাতে দিলে নি লাগবো। এটা সাধারণ দরবার, হুরু হুরু বিচার, এটা সইল দাও। এটা আমি আর মাতি আর না। এটা হুরু রইছে নি? খা, গরু দিয়ান দরবার লাগে না, বাসনে বাসনে তো লাগে। বিচার আচার কম, কম কইলাম নি নিজে। এক কাম করো, তোমরা ইটা দরবার, ইটা কুন্তা নাই বেটা। আর তুমি ওটা উপরে টাকা বাঁচালো। আইজ কও তুমি আর কও, ও বিচারও কও, আর খাইতাই নাই। আর তুমি হুনমু কোনোদিন খালি ওলা আতো লইছো, যে আজ লইবা, আর খাটি ফেলাই দিমু, আর খাইবে নি কও। না, চাচাজি, আর খাইতাম না। চাই, চাই, যদি তোর বেশ কয় কোটি টাকা, গোয়া এক জোড়া খাই যাইস বেটা, সাবধান তো এক জোড়া গলাইয়া দিয়া, কেউ তোরে না করে নি। আচ্ছা, অইবো, অইবো। আর ও গো, হুনো, হুনো, আর হকলতা লইয়া খালি জ্ঞান দরবার করিও না। ইয়ে, এক বেড়াছেড়া করে এখান বুঝবাই আর বেড়াছেড়া করলে মাথা ঠিক থাকে না, এর মাঝে থুড়া সবর করি দিও, আন্দাজ করি দিও, বুঝছো নি? কত আন্দাজ করতাম, কইন চাই। না, বুঝছি, বুঝবাই আর, বুঝবাই আর। ওটা ছাড়ো, ওটা বুকু পর খাওয়া ছাড়ো, খাওয়া ছাড়ো, দাও, দাও, দুইজন দাও। আর হুনি না, খালি জ্ঞান দরবার। চলো। নাই, আমরা। যাও, যাও। যাই কি? যাও। যাও। ওই যা, তো ভাই, তো ভাই, ও না, এটা বাবা। ও না। ও না, ও না, বল। ও না, না, না। না, কইতাম কিতা? তারা যে ব্যাপার, বুঝছইন ঠাকু ভাই। ইতা মাইর ডাঙ্গা, বিশুষ খাওয়াইছে তো। হিল্লা লাগবো, হিল্লা। হিল্লা দিলাই এখন, হিল্লা তো অত জলদি কেউ নেওয়া পাইতা নায়। আমি লিমু কি ছয় আর পাঁচ রাখি লিমু আমি। আমি নেওয়াত রাজি আছি, আমার কোনো অসুবিধা নাই। তুমি আমার মাথায় দেখো তারা দে দে, দে তো আমি হিল্লা নিমু, কোনো অসুবিধা নাই। ছয় কিতা আর পাঁচ আমি সারাদিন কুলাকে হিল্লা রাজি আছি। হ্যাঁ? চিন্তা করতে নি, তোর তো জিবরা কম লম্বা হইছে না। নয়া বেলেট আনিয়া আনিয়া জিবরা বার করিয়া হবাকি জব করে দিমু জিবরা, চিন্তা করতে নি। বিচারির করো বিচারি, তাই বলে হিল্লা নিতা। ও যা। কিতা আছে আপনি? সারা রাতে রে বাবা, হুনো, এক হাতে কোনোদিন তালি বাজে না, বুঝছো নি? তোমার দুখ আমি বুঝ পাইছি, সারা ঠিক আছে। কিতা করবা, চোখ কান খোলা রাখো, আর কয়দিন সবর করি থাকো। ইটা পায় বেজাল, ইটা আসলে এখন আমরা গাঁওর ভিতরে রইছে না, বারা গেছে কি? ইটা আমি বালা এখন মায় মুফতি তুকাইয়া আনিয়া, বুঝছো নি, ইগুর ফতোয়া দেওয়া লাগবো। আমি আস্তা করি ফতোয়া দিতাম পারতাম না রে বাবা। আর তোমারে হইয়ার কমাই, ইলা তুমি সার পাইতায় না, চিন্তা করতরায় নি। বেটারে তুমি দাদি খুঁজা, তুমি খানো পাইলায়। আমি কিতা করতাম কই? কিতা করতাম? আমার যা জ্বালা যন্ত্রণা দিরা তাই। জ্বালা দিল বালা, তুমি কিতা করতা? দাদি জব করি দিতায় নি, বেটারে বিষ খাওয়াই দিতায় নি। ও দাদা, আমি এমন কিতা করছি, তাই জিগাই দেখো, তাই দেখো জ্বালা দিলা। তাই নৌ, কিগুর মার লগে তার সম্পর্ক আছে, কই কিতা করতাম? কিতা ও কোন বেটির লগে? হ্যাঁ? ইটা কোন জায়গা দাদা? ইটা তাই তুমি কইছো না নি? আমি তো কইছি, আমার কাছে বিষ খাওয়াইছো তুই না আমারে। আসলে তো কথা তাইলে আর কোন তারা, তাইলে তো আমি হুরুবেলা থাকি এখন লেখাপড়া করছি, ওরা সার সম্পর্ক আছে। ও বিপদে আপদে ফুয়া দিয়ে খবর দেওয়া, আমি মাঝে মাঝে যাই দাদা। ও ওখান তাই রেখে আমার তুই, তুই মা তুলারে বড় করে দেখে। তে আপনি কইন, আমি কেমনে থাকতাম? তো ভাই, কিতা আছে দাদি? তুমি এক কাম করো, তুমি ও উত্তরগাঁও যাও, গিয়া নানি মুফতিরে খবর কইও, কইও ঠাকু ভাইয়ে খবর করছইন, তাইন আইতা দুইয়ে কয় একবার, বুঝছো নি? আর তোমার আর তুমি মুফতি লইয়া ঠান্ডা করে রাখলে আমার তা শরীয়তে বেড়ালা, এখন তাতে তো না। আমার ধুর, ধুর, ধুর। চিন্তা করতে রাখি, আমার বাড়ি কিতা জাগা নেবো আপনি? হ্যাঁ? অত বান্দা ঘর ভরি রইছে, আমার বাড়ি থাকো তোমার বেটি, বুঝছো নি? ইটা কিতা করবায়? ইটা তো মানুষ লাগেছে কি এখন বেলাইনে বুঝবাই যায় তো। কথা আছে, তে আমি আর যাই আর কি রে বা, বুঝছো না? আবার আমারে 16 আনা ভাবে দেখিয়া দেও, বুঝছো না? আমার কিন্তু সন্দেহ লাগে, আমার বেটির চরিত্র মনে হয় ভালা নায় রে বা। এই, এই, আগে, আগে ইতা মাতইন না, ইতা মাতইন না, যাও, যাও, তুমি মুফতি লইয়া আইছো, যাও। আচ্ছা, মুফতি লইয়া, মুফতি লইয়া, মুফতি লইয়া। যাও। যাও, যাও, জলদি যাও। ওই জি, তুমি এক কাম করো, যাও, ঘরো যাও। অনো তোমার চাচি আছইন উন্দালো, তানরে রান্দা বাড়া সাথ দিও, অনো থাকবায়, বিচার অইবার আগ পর্যন্ত যাও, যাও। কিতা করবায়? খেয়াল রাখিও, ফ্যান আছে ঘরো, চাবি দিয়া হুতিও। এই, এই সাধারণ, সাধারণ, তোরে যে অত করি কইলাম, খাসলত ঠিক করতে, খাসলত ঠিক করতে। আইছে, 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 আইছে। এই, এই নি রে। আইও, আইও, আইও। না, আইও, ঢং করলাম, ঢং করি আমরা। হো, হো, বুঝি, আইতো, হো। আইও, আইও, ভিতরে আইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আও, আও, তশরিফ খান লইয়া আও জলদি। বইয়া। ও, তারে জিকাও। কিতা জিকাইতাম? কিতা জিকাইতাম? হারাম, হারাম, ও ফোন খান কিতা লাগি করলে, হ্যাঁ? এখন বিপদে যখন ঠেকি গেছে বুয়া, আইছে তোমার কাছে, তোমার দরবারো আইলে কেউ খালি যায় না, বেটায় মানা কইছে। বেটায় একটা গুরুত্ব সহকারে তোমারে ধরছে, দাম দিছে সবাই, যখন বেটায় তোর সাথ দিতায়। দিতায় তো দিতায়, আমার কাছে হকল বিপদ লইয়া আইও, হকল বিপদ। বাপ আছে, তার চাচা আছে, বাপ আছে, ওটা তো করাই দাও না, তোমরা ওই খাম পাইছো কিতা? এরা সব রাজি, তুমি যেটা কইবা তাও তারা। এখন বেটায় কথা দিলাইছলাম, তুমি আমারে কইছো, তো তারে কইছো, আমি তারে কইছো বিয়া অইবো। এখন কালকে বিয়ার ডেট করা অই গেছে। এখন ও তুমি এখন তারে কইয়া দাও বলে বিয়া অইবো। কিতা করতাম, কিতা করতাম এখন? তুমি যদি কইলা অয়, তে আমি আস্তা গাঁও কিচ্ছু করতাম না। ওই চাচা। তোমার কথা হচ্ছে। তুমি এটা মানবো তো? কান্দে, দুঃখ লাগা, কই লাগা? আচ্ছা, ওই যে কান্দিস না তে, কান্দিস না। ও কান্দা দেখলে আমার দিল গলি যায়, জানো তো তোমরা। আচ্ছা, অইবো, যে বা করে আল্লাহ, আমি আছি, আছি। যেন যেটা করা লাগে করমু, কিতা করবা এখন? আর বিয়া অই গেছে, তোর বিয়া অই গেছে, আমি বউ মরে মনে কর। ও চাচা, তুমি কথা দাও চাচা। ওই যে, ওই, ওই, পাও ধরা লাগতো না, পাও ধরা, কথা দিলাম তো, কথা দিলাম। তার মাথা হাতে দিয়া কথা দিলাম। বলে, "ওই যা, তোর আমি তোর বিয়া দিমু, যা।" চাচা, না, মনে হয় কিছু করতে হয় না, চাচা। ইনা হাছা রে, কারণ কিতা তুমি আজ, তুমি আজ দাও। আচ্ছা, যা, কথা দিলাম, কথা দিলাম, চাচা জিন্দা থাকলে এটা তোর কোনো কেউ চিন্তা করতে পারতো না, যে বাপ বলে আমি। আর বিয়া অই গেছে, চিন্তা এখন পুরা নিশ্চিত, স্যার। নিশ্চিত। এখন মাথা যে, এ যে কইনা বেটি, দেখু, বাগাই আনছি, বুঝা বুঝি খাই যায়। না, এটা তো শিখাইলাম না। ও, এটা খালি যাইবো। এখন বিয়া তো শিওর ভাই। বিয়া তো কই দিলাম তো শিওর। ওই, কিতা করবা যে? যে হইছে, কইনা বেটি দেখো, কইলে গিয়া, মুসলেখা, তোমার নাতিন। কে? চিন্তা করতে নি, হারাম বল, কিতা কইলে? কথা দিলাই দিল। কথা, কথা জান জীবনে বড় করার নাই। মরে দিবা। জবান গলা বায় দাঁড়াইলে কথা বড় করা হইতো নাই। কিতা জানিস? এখন তো আর কথা দিলাই না, তো নিজে না, মুরব্বি। কথা ডুলাই না, কোনদিন হইছে। মুরব্বি মানুষ ডুলাই, ডুলাই লাগা। ডুলাই লাও, ডুলাই লাও, অসুবিধা নাই। তোমার নাতি ডুলাই লাও। আমার ওলা পরীক্ষা চালাইতে আসলো নি, হ্যাঁ? মূলত কি আমার একটু সন্দেহ, সন্দেহ লাগে তোর উপরে, সন্দেহ লাগে, চিন্তা করতে আমি শেষ পর্যন্ত 12 টাকা বাজাইতে আসলো নি। তা, আচ্ছা, যে, ওটা, চল, হাড়ি-গুড়ি কিছু কিনি, না কিতা, সোনা, কাকু ভাই না, তুই সোনা গয়না দেওয়া লাগবো, নেকলেস দিব, নেকলেস দিব। তাই ওই সিদ্ধান্ত বাড়ি বই যাচ্ছে। আরে যা রে ভাই, তো নেকলেস আনতে ওটা লাগবো। আমরা তো কিছু খবর তো বলে না কিতা। চল, আয়, আয়, কালকে বিয়া মিস নাই, আয়, বেটা, উঠ, উঠ, না, মিস না। আসসালামু আলাইকুম। ও, দাদা, ও, আমিও বলি, ফোকাস। ওই যে, ওই যে, চল, আমার সামনে, আমার 12 টাকা হলো, আমার এই যে আসবে নি। আল্লাহ, আল্লাহ, এখন মাঝে মাঝে হলাম, এখন আমি ফুয়ারে কিতা জবাব দিতাম, আর ফুয়ার বউরে কিতা জবাব দিতাম। হারাম আনি চিন্তা করতে আনি, খাটা দি খাটা তুলাত লাগি গেছে। হি? তার লগে তো আমার কোনো দুশমনি নাই, যে কিতা লাগি 12 টাকা বাজাইলো। মনো কয়, মনো কয় ফাতাইর বউর লগে তার কিতা আছে। অনো, অনো আমি বেড়াছেড়া করে আমারও 12 টাকা বাজাইছে। কিতা করবায়? বাউকে ভাইয়া তুই কথা লাই দিছ। কিতা করবায়? নাতিন দুই দিন বাদে দিতাম আসলো, আরো কোনো কানো বালা কোনো গুছাইয়া। আল্লাহর হুকুম মনো করো ন। দিলাইমু, দিলাইমু অইলে আনিস, তোমারে ছাড়তাম নায়। তোমারে যতদিন বাঁচিয়া থাকবো, তোমারে হিকাইমু আনিস। করাইমু তোমারে হেঙ্গা, বুড়া কালো, চিন্তা করতে নি।